డాక్టర్ గారు లత ఇలా అడుగుతున్నారు. మా బాబు వయసు 3 సంవత్సరాలు. బాబుకి రాత్రి సమయంలో బాగా జ్వరం, దగ్గు వస్తున్నాయి. వాడు దగ్గుతుంటే లోపల ఎక్కడో చిన్న చప్పుడు వస్తోంది. కేవలం రాత్రి సమయంలోనే ఇలా అవుతోంది. మళ్ళీ పగటిపూట బాగానే ఉంటున్నాడు. వాడి సమస్య ఏంటో అర్థం కావటం లేదు. ఏం చేయాలి? సలహా ఇవ్వండి అని అడుగుతున్నారు. లత గారు బాబు 3 ఇయర్స్ అంటున్నారు కాబట్టి కొంచెం బాగా నడక అన్నీ కూడా వచ్చేసి ఉంటుంది. పాటి చాలా ఏరియాస్లోకి రీచ్ అవుతూ ఉంటాడు. వీళ్ళకి దుమ్ము, తర్వాత రకరకాలైన వస్తువులతో ఆడుకోవడం అవి స్టార్ట్ చేస్తారు. ఇవి ఏదైనా వల్ల పరిస్థితుల్లో వాళ్ళకి అలర్జిక్ ప్రాబ్లం ఇందులో చాలా కామన్గా ఉంటుంది. ఈ పీపుల్లో ఏమవుతుందంటే మార్నింగ్ అంతా మనకు సన్లైట్ ఉంటుంది. ఎక్కడైనా చెస్ట్లో సెక్రీషన్ ఉన్నా కూడా వాడికి ఆడుకోవడానికి, తినడానికి, తిరగడానికి ఇబ్బంది రాదు. ఎప్పుడైతే వాళ్ళు ఫ్లాట్గా పడుకుంటారో ఈ ఛాతీలో చేరిన ఫ్లెమ్ అంతా కూడా గొంతులోకి రావడం స్టార్ట్ అవుతూ ఉంటుంది. ఈ కాఫ్ చేయడం వల్ల ఏమవుతుంది అంటే అప్పుడే తిని పడుకుంటారు కనుక పొట్టలో ఉన్న ఆహారం అంతా కూడా గొంతులోకి వచ్చేసి అది వాంతి చేయడమో లేదా గొంతులో మంట రావడమో ఉంటుంది. ప్రతిరోజు రాత్రి ఇలా అవుతుంది పగలు రేకుండా అంటే వీటిల్లో అలర్జీ ప్రాబ్లంతో పాటు ఏదైనా గ్యాస్ట్రోఇసోఫేజియల్ రిఫ్లెక్స్ అంటే ఆ పొట్టకి మన ఫుడ్ పైప్కి ఉండే మధ్యలో ఉన్న స్పింక్టర్ ఏదైనా లూజ్గా ఉందా కూడా ఒకసారి పరీక్ష చేయించుకోండి. ఇందులో మీరు చెప్పే దాంట్లో ఇంకొక ఇంపార్టెంట్ విషయం, జ్వరం కూడా వస్తుంది అంటున్నారు. సో రాత్రిపూటనే జ్వరం వస్తూ ఉంది అంటే ఒక్కోసారి యూరినరీ ట్రాక్ట్ ఇన్ఫెక్షన్స్లో కూడా అలా వస్తుంది. ఇవన్నీ కూడా మీరు ఒకసారి శ్రద్ధగా పరీక్ష చేయించుకొని వాటి శ్వాసకోశ తర్వాత కాకుండా పొట్ట విషయంలో, తర్వాత యూరినరీ విషయంలో అన్ని టెస్టులు చేయించుకొని ఒకసారి ఇవాల్యుయేట్ చేయించుకోండి. తగ్గేటప్పుడు సౌండ్ వస్తుంది అంటే అర్థం ఏంటి అంటే వాటికి లోపల చేరిన ఆ లిక్విడ్ లేదా సెక్రీషన్స్ అన్నీ కూడా కొంచెం థిక్గా ఉన్నట్టు అర్థం చేసుకోవాలి. అంటే వాడికి సరైన మోతాదులో లిక్విడ్ ఇంటేక్ కూడా ఇంక్రీజ్ చేయండి.